낚시를 좋아하는 친구 한 명이 깊은 물이 조용히 흐른다라는 그 말을, 그 속담을 좀 재미있게 바꿔가지고 얕은 개울물 소리가 제일 시끄럽다, 이렇게 말을 한 적이 있었어요. 물론 그분의 말 뜻은 말을 많이 하는 사람일수록 말의 내용이 별로 없다는 그런 뜻이에요. 또 그런 반면에 우리가 제대로 듣지 않는다는 문제도 있습니다. 듣긴 하지만 경청하지 않는 사람들을 노래한 그 사이먼과 가펑클의 그 노래가 있는데요, 침묵의 소리 중에 한 구절이 생각이 나죠. 사람들은 말소리를 듣기는 하지만 정말 듣기 위해서 자기 생각들을 조용하게 만들어주는데 실패하고 있어요. 우리 모두가 침묵하면서 조용히 하는 것을 배운다면 얼마나 좋겠어요. 전도서 3장 7절에도 있지만은, 말할 때도 있지만은 잠잠할 때가 있다, 이렇게 말하죠. 좋은 침묵은 경청하는 침묵이고 또 겸손한 침묵입니다. 침묵은 바르게 듣고 바르게 이해하며 바르게 말하는 대로 이끌어줍니다. 잠언은 사람의 마음에 있는 모략은 깊은 물 같으니라. 그럴지라도 명철한 사람은 그것을 길어내느니라. 잠언 20장 5절에 그렇게 말하고 있어요. 깊은 곳에 있는 것까지 듣는다는 것은 큰 수료와 수고와 그 집중이 필요한 일입니다. 다른 사람들의 말을 들을 때 우리는 또 하나님의 음성을 경청해야 합니다. 그리고 하나님이 무슨 말씀을 하시는지 들으려고 조용히 귀를 기울여야 합니다. 바리새인들이 가늠하다 잡힌 여자를 저주하는 동안에 땅에다가 손으로 예수님께서 무엇을 쓰셨잖아요. 예수님은 무엇을 하고 계셨을까요? 한번 제안해 볼까요? 예수님은 단순히 하나님 아버지의 음성을 들으면서 우리가 이 사람들과 이 불쌍한 여인에게 뭐라고 말하면 되겠습니까? 이렇게 하나님 아버지께 묻고 계셨다고 생각할 수도 있어요. 주님의 대답은 지금도 온 세상 두루두루 들리고 있습니다. 오늘 하나님의 영이 우리로 하여금 침묵하게 하셔서 먼저 하나님의 음성을 듣고 또 그런 다음에 다른 사람들의 마음을 이해할 수 있도록 주님의 도움이 필요합니다. 언제 말하고 또 언제 침묵해야 하는지 우리들이 배울 수 있길 바랍니다. 때에 맞는 침묵은 말보다 훨씬 더 설득력이 있을 수도 있습니다. 아멘.